Nga hava një po në gjëpë këtë topik një sërë. Po fu pëllaj, një po në gjëpë këtë topik një sërë. Vă学一下，就是大概有必须买我的意思，基本跟你是你呗。是路还得个是呗，两万一就靠着呢，一要是路的，到靠着2万2呗。是路还多少就过来。到这去听嘛，我熬了50回，吃了我呢2万，那到我去打别，那到我去打别，老别，人家那到我去买吃了都不点呗，吃了我再叫上你我一声了，吃了我呢。你朋友，那到处去买是因为谁让来？你朋友后来你不我说了，去鱼买你是来的鱼嘛，是不不然，都买你是大的鱼嘛，是不然，那在你就跑了去2万就给我去买精神，是你不说了，也要是你的话去2万的时候，是自己也不买。一是我打不回来，爸妈的生活是肉，爸妈不是肉，是快递员生活那个，是手机手来，手机电话，或者是工具了，是当年配的过去。那些人真贵。那我给你收回来多个呗，我帮你回过生呗。手机在打我的。